พี่น้อง ซุมเจ้าเห็นมาลัยพระเอกหมอลำคณะสาวน้อยลำเพลินโชว์ สาวน้อยลำเพลินโชว์ หรือว่าวงสองของสาวน้อยเพชรบ้านแพงบ่ พระเอกคำแคน ณัฐภูมิ คำแคน ณัฐภูมิ โอ้ย มาลัยล้านหนึ่งพี่น้อง โอ้ คืนเดียวได้มาลัย 1 ล้าน แล้วก็บ่แม่นเป็นมาลัยพวงบักใหญ่ส่ำฝาเฮือนฝาซานเด้ แล้วเขาเจ้าบ่เฮ็ดเป็นพวง เฮ็ดเป็นตับ ตับละแสน ใบพันตับละแสน 10 ตับ อยู่ในถุงโอโย่ ห่อโอโย่ แล้วก็เฮ็ดเป็นพวงมาลัยมาคล้องให้พระเอกคำแคน โอ้ย ขนคิงข่อยลุก อีพ่ออีแม่ข่อยเอ้ย อ่อนซ้อน อ่อนซ้อน เพิ่นหาเงินคืนเดียวได้ล้านหนึ่ง โต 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 โพดโพ บักโม บักแตง บักอือ บักโตน วงสาวน้อยลำเพลินโชว์มาโพสต์ว่า สุดปัง พระเอกคำแคน ณัฐภูมิ หอบมาลัยเงินล้านกลับบ้าน หลังจากเมื่อคืนที่ผ่านมาโดนเซอร์ไพรส์หนัก ทำเอาฮือฮาทั้งวงการ ขอแสดงความยินดีกับคำแคนด้วยนะคะ ว่าซั่นว่า ป๊าด โพดโพ บักโม บักแตง บักอือ บักโตน แต่ลาวก็หล่อ หล่อ หล่ออีหลีพี่น้องเอ๋ย ใส่ชุดธรรมดาก็หล่อ ใส่ชุดเพชร ว่าแม่นเทพบุตรเทพดา โอ้ย หล่อคักหล่อแน่ รูปดั่งดั้งคมสูง ขาวยาวอาลาด ขาวอ่อนหล่อน ขาวปานไข่ปอก ขาวปานดอกฝ้าย ขาวปานลูกกิ๊ก ซุมเจ้าไปเบิ่งเด้อ ยิ้มออกเด้อ โอ้ย หัวใจสาวเล็กสาวน้อย สาวน้อยแม่ฮ้างนางไม้ หัวใจจะละลาย พี่น้องเอ๋ย หล่ออีหลี ก็ยังว่า ว้าย หน้าตาดีๆ จังซี่ยังขี้ได้เบ่งบ่บุ โอ้ย อยากปั้นเข้าบ่ายจักคำเด้ อีพ่อข่อยเอ๋ย มาหล่อคักหล่อแน่ โพดโพ บักโม บักแตง บักอือ บักโตน หล่อแบบบ่ปรึกษานายกรัฐมนตรี โอ้ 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 โอ้ย หล่อคักหล่อแน่ อันคำแคน ณัฐภูมินี่ เพิ่งฤดูกาลแรกนะ ของสาวน้อยลำเพลินโชว์นะ ก่อนหน้านี้ออกมาจากระเบียบวาทะศิลป์ ออกจากระเบียบมาอยู่สาวน้อยลำเพลินโชว์ ตอนนั้นก็มีท็อป ธนาชัย มีคำแคน ณัฐภูมิ มีพระเอกเจ๋งปิง มีไผอีกล่ะ เข้ามาแล้ว อุ้ย ได้แต่เป็นตัวหลักๆ ตัวเด่นๆ เด้ คำแคนนี่ก็รูปหล่อหน้าตาดี พี่น้องเอ๋ย โอ้ย มาลัยล้านหนึ่ง อีพ่อข่อยเอ๋ย กันสมาชิกวงก็พากันไปแสดงความยินดีพี่น้อง เดี๋ยวข่อยสิเบิ่งคลิปบาดหลัง หลังจากนั้นเช้าตื่นมืนตา หอบเงินล้านไปออกรถซื้อรถเงินสดทันที ป๊าด แน่นอนแท้ว่า คณะสาวน้อยลำเพลินโชว์ขอแสดงความยินดีกับพระเอกคำแคน ณัฐภูมิ หอบมาลัยเงินล้านถอยรถตู้คันใหม่ด้วยเงินสด รถตู้ รถตู้ สำหรับพระเอกคำแคน ถือว่าเป็นบุคลากรศิลปินต้นแบบของทางคณะ ด้วยรูปร่างหน้าตา บุคลิกภาพ การแต่งกาย กิริยามารยาทดีเยี่ยม เหมาะสมแล้วที่จะได้รับความรักความเมตตาจากเอฟซี ขอให้ขับขี่ปลอดภัย มีโชค มีลาภ ขนเงินขนทองเข้ามาหมันๆ และหมันๆ เด้อ อีพ่อข่อยเอ๋ย ให้ขนเงินขนคำเข้ามาเด้อ ออกรถใหม่ก็ได้ ค่อยไปค่อยมา ปลอดภัย ปลอดภัย เทพบุตรเทพดารักษาคุ้มครอง อีพ่อข่อยเอ๋ย ไปเบื้องใต้ก็ให้มีผู้มาช่วยเหลือ ไปเบื้องเหนือก็ให้มีผู้มาช่วยสร้าง สองขอบข้างให้ได้มีดอกไม้เงินดอกไม้คำ อีพ่อกูเอ๋ย ไปแสดงทางใดกัน อย่าสู่ได้มีศัตรู ให้มีคนซอยสู้ ซอยขน ซอยหาบ ให้ได้โชคลาภเนืองนอง มีข้าวของแน่นอั่ง ให้ได้นั่งเป็นเศรษฐีมั่งมีเงินล้าน มื้อนี้ได้ล้านหนึ่ง เขาเจ้าว่ามื้อเปิดปิดวงแฮงสิมีเซอร์ไพรส์อีก ว่าแม่นสิได้ 2 ล้านพุ้นติบัดนี้ โอ้ย ให้ทายเด้อ คือว่ามาเยี่ยมให้แน่บ่รู้ เฮ็ดหยังบ่เป็นเลยอยู่จังซี่เด้ แบบนี้ล่ะ มันยังบ่คือไผ โอ้ย ขอบคุณครับ ขอบคุณครับผม มาลัย อันนี้หนึ่งเงินล้านหนึ่งนะคะ วาสนาพี่น้องเอ้ย วาสนา ได้กลับมาจับสิ บ๊ายบายนะจ๊ะ โอ้ย วันปิดวงก็จะมีเซอร์ไพรส์อีกนะ วันปิดวง 2 ล้าน วันปิดวงอีกก็จะมีเซอร์ไพรส์อีกนะ วันปิดวงอีก 2 ล้านกว่า โอ้ย ให้ฮุ่งเฮืองเหลียงเหลี่ยม ให้ปังๆ ให้ดังๆ ไปหน้า เงินคำให้ไหลมาคือน้ำแกง ไปแสดงทางใดแท้ คนให้แตกจนๆ จนล้นอั่งสนามเด้อ อีพ่อข่อยเอ๋ย เอาความโชคความหมานความปังของพระเอกคำแคน ณัฐภูมิ มาต้อนมาฝาก หล่อคักหล่อแน่ อีพ่ออีแม่ข่อยเอ๋ย ว้าย เกิดชาติใดข่อยจั่งสิหล่อคือเพิ่นบุ อ่อนซ้อนให้อ่อนซ้อน จากเสียงอึ่งคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ